بسم الله، الحمد لله، والصلاة والسلام على من لا نبي بعده. އަދި ކުރިން މިއޮތް އަޟުޙާ ޢީދުގެ އުޟުޙިއްޔާ ޣައްޒާއަށް ފޮނުވުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އެބަދަން. އަޅުގަނޑުމެން މިހާރު މިވަނީ ތުރުކީ ވިލާތުގެ ޚައިރުއޭ ފައުންޑޭޝަނާ އެކު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. މިސްރުގަ އަޅުގަނޑުމެން ކަތިލާނީ އުޟުޙިއްޔާ. އުޟުޙިއްޔާ ކަތިލާފަ، އެ ކައްކާ ޕްރޮސެސް ކުރުމަށްފަހު ދަޅުތަކުގަ ބަންދުކޮށްފަ ޣައްޒާ ތެރެއަށް ގެންދާނެ. މީގެ އެންމެ ބޮޑު ބޭނުމަކީ ގިނަ ދުވަސް ވަންދެން ހުންނާނެ. އަޅުގަނޑުމެންނަށް ނޭނގެ ޣައްޒާއަށް އެ ވަދެވޭނީ ކޮން އިރަކު ކަމެއް. މާދަމާވެސް ބޯޑަރު ހުޅުވާލައިފި ކަމުގަ، މާނަޔަކީ އުޟުޙިޔާ ކަތިލުމަށްފަހު އެންމެ އަވަހަށް ބޯޑަރު ހުޅުވާލި ކަމުގަ ވިޔަ ނަމަވެސް އަޅުގަނޑުމެން ތައްޔާރަށޭ އަޅުގަނޑުމެން ތިބޭނީ ބޯޑަރު ހުޅުވާލާ ކޮންމެ ގަޑިއަކަށް. އެހެންވެ އަޅުގަނޑުމެން މި ދަޅުގަ ބަންދުކޮށްލާފައޭ ތައްޔާރުކޮށްފަ ބަހައްޓާނެ. ދެން މީގަ ގެރި އަޅުގަނޑުމެން ކަތިލަން މި ނިންމާފަ މިވަނީ ގެރީގެ އަގު އެބަ ހެޔޮ އެބަވޭ ހިއްސާއެއްގެ ގޮތުން ބަލާ ކަމުގައި ވާނަމަ، ހަތް މީހުންނަށް ގެރީގެ ހިއްސާ އެބަވޭ އުޟުޙިއްޔާގަ. އެހެންވީމަ، ބަކަރިއަށްވުރެ މި ގެރި އަގު ހެޔޮ އެބަވޭ. މިހާރު ގެރީގެ ހިއްސާއެއް ގޮތަށް އަޅުގަނޑު މިވަނީ ގާތްގަނޑަކަށް 3830 ރުފިޔާއިން ހިއްސާ ވެވޭނެ. ބަކަރި ވީމަ މިވާގޮތަކީ ބަކަރީގެ އަގު ހެޔޮވި ކަމުގަ ވީނަމަ މި ކެއްކުމާ މި ހުރިހާ ޕްރޮސެސް ނިންމާލާފަ ޣައްޒާ ހަމަޔަށް ގެންދެވޭ އިރުގަ 4000އަށްވުރެ ވެސް އެބަ ބޮޑުވޭ. އެހެންވެ ބަކަރިއެއްގެ އަގު އެބަ ބޮޑު އެބަވޭ. އެހެންވެ އަޅުގަނޑުމެން ގެރިއެއް ކަތިލާން މި ނިންމިފަ މިވަނީ. ޚާއްޞަކޮށް ޚައިރުއޭ ފައުންޑޭޝަނުން ވެސް އެގޮތަށް ނިންމާފަ މިވަނީ. މިސްރުގަ އަޅުގަނޑުމެން ކަތިލާނީ މި ކަތިލުންތައް ޢީދު ދުވަހު. އަޅުގަނޑުމެންގެ މީގަ ބައިވެރިވުމުގެ ފަހު ތާރީޚަކަށް މިވަގުތަށް އަޅުގަނޑުމެންނަށް ލިބިފަވަނީ 17 މޭ 2025. އެހެން އިސްރާގެ އެކައުންޓަށް ޖަމާކުރެއްވުމަށްފަހު އަޅުގަނޑުމެންގެ ވައިބާ ނަންބަރަށް ސްލިޕް ވައިބާ ކޮށްލަންވީ 943697އަށް. އޭރުން އެމީހަކަށް އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ މީގެ ވީޑިއޯތަކާ ފޮޓޯތަކާ އެއްޗެހިވެސް ފޮނުވާނަން. މި ޣައްޒާ މި ޚާއްޞަ ކޮށްލަން ވީ މިވަގުތުގަ އެންމެ މުހިއްމު ކަމަކަށް، ހަގީގަތުގައި މިވަގުތުގަ އެންމެ ހާލުގަ މުސްލިމުން އުޅެމުންދަނީ ޣައްޒާގެ އަހުލުވެރިން. 500 އެތައް ދުވަހެއް ވެގެން ދިޔައިރުވެސް ޣައްޒާގެ އެއްކޮށް އެވަނީ ބަންދު ކުރެވިފަ، ޣައްޒާއަށް ކާބޯތަކެއްޗެއް ނުވައްދާ، މިވަގުތަށް އަދި ފުދޭވަރަކަށް ގާތަށްވެސް ކާބޯތަކެއްޗެއް ޣައްޒާއަކު ނެތް. އެއްކޮށް ކަހަލަ ގޮތަކަށް ހުސްވެފަ ވަނީ. އެހެންކަމުން ޣައްޒާގެ ބޯޑަރު ހަމަ ހުޅުވާލާ އިރަށް އަޅުގަނޑުމެން ތައްޔާރުވެ ތިބެއްޖެ ކަމުގައި ވާނަމަ، ޣައްޒާގެ އަހުލުވެރިންނަށް ކާބޯތަކެތި ފޯރުކޮށްދެވިދާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަވަސް ރަޙުމަތެއްގަ ޣައްޒާގެ ބޯޑަރު ހުޅުވާލެވި، ޣައްޒާގެ އަހުލުވެރިންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން ކާބޯތަކެތި ފޯރުކޮށްދެވިގެން ދިޔުން.